నేపాల్లో వరద బీభత్సం సృష్టిస్తోంది. 48 గంటలు కుండపోత వానతో ఆ దేశాన్ని వరదలు ముంచెత్తాయి. వేల సంఖ్యలో ఇళ్లు కొట్టుకుపోయాయి. పర్వతాలు, లోయల మధ్యలో ఉండే చాలా ప్రాంతాల్లో బురదలో కూరుకుపోయాయి. ఈ ప్రమాదంలో సుమారు 55 మంది చనిపోయినట్లు అధికారికంగా ప్రకటించారు. ఇంకా మృతుల సంఖ్య పెరగొచ్చని అంచనా వేస్తున్నారు. 5,000 మంది సిబ్బందితో పాటు హెలికాప్టర్లతో రెస్క్యూ ఆపరేషన్ కొనసాగుతుంది. దేశంలోని ఖాట్మాండ్, లలిత్పూర్, భక్తపూర్, కవ్రే, సింధుపాల్ చౌక్, పంచతర్, ధనకూట, సింధూలి, జూపా, ధాడి దాదాపు 44 జిల్లాల్లో వరదలు ముంచెత్తాయి. కొండ చర్యలు విరిగిపడ్డాయి. 39 జిల్లాల మధ్య రోడ్డు తెగిపోవడంతో పాటు రాకపోకలు పూర్తిగా నిలిచిపోయాయి. వేల సంఖ్యలో ఇళ్లు నేలమట్టమైనట్టు సమాచారం. Look up, hold on.